สบายดี สบายดีทุกคนเนาะ สบายดีทุกคน ตอนบ่าย ตอนบ่ายของวันจันทร์ วันนี้ก็ได้มีเวลาได้มาถ่ายคลิปทุ่งนา หรือว่าทุ่งนาให้ทุกคนเบิ่งอีกมื้อนี้ ทุ่งนาตอนบ่าย พาทุกคนเลาะทุ่งอีกมื้อนี้ ก็คือเก่า สำหรับทุกคนที่เข้ามาเบิ่งมาชมคลิปนี้ ก็ฝากทุกคนเป็นกำลังใจ กดไลค์ กดซับสไครบ์ หรือว่ากดติดตามเนาะ ถ่ายเบิ่งบรรยากาศทุ่งนาตอนบ่าย ดอกกระเด้าช่วงนี้ก็งาม โอ้ สูงเติบ ดอกกระเด้า ไว้กินกับ เอาไปลวกกินกับป่น กับป่นกับแจ่วก็แซ่บ คลิปนี้ก็สิประมาณนี้นะทุกคน พาทุกคนเลาะเบิ่งงัวกินหญ้าตอนเที่ยง หรือว่าตอนบ่าย พาชมบรรยากาศตอนบ่ายโมง เบิ่งงัวกินหญ้ากินเฟือง ช่วงนี้ก็เฟืองก็สิยังหลาย งัวก็กำลังเล็มหญ้า หญ้าน้ำหมอกช่วงนี้ ถ้าบ่มีน้ำหมอกก็หญ้าก็สิบ่เกิด มื้อเช้านี้ก็หมอกลงหลาย หญ้าก็เกิดดี พอได้ให้งัวควายกิน ช่วงนี้ก็สิเป็นช่วงฤดูหนาวเนาะทุกคน ถือว่ากลางฤดูหนาวเลย